바람이 불고. 편하게 캠핑카 안에서 먹지 왜 여기서 드세요? 이게 캠핑의 묘미가 바베큐 아니겠어요? 근데 또 우리 집에서 이 캠핑을 나가면은 이게 이제 와이프하고 저하고 이거는 꼭 해먹는 거 이게 있어갖고 딱 됐어 딱 됐어 들어가죠. 방만 꽂으면 끝나는 거예요. 그러니까 얼마나 쉬워. 도대체 어떤 요리를 만들려는지 벌써부터 기대가 됩니다. 바람 부니까 이게 있어야 될 것 같아. 이게 뭐예요? 아 이게 꼭 초같이 생겼죠? 처음에 불필 적에 그냥 불피기라고 한국말로 하면 되겠죠? 그럼 여기다 이렇게 3개 놔두고 나무를 하나 둘 나의 파워머신 토치. 건축일하는 사람들 쓰는 토치예요. 이거를 쓰려고 했는데 바람이 불어갖고 자동 바람이야. 자동 바람이라서 쓸 필요가 없네요. 허브 시대 때 막 그런 아주 오래된 모양이잖아요. 그래갖고 캠핑장 가면서 사람들이 물어봐요. 어디서 샀냐고. 이제 사용한 지 좀 돼갖고 여기 찢어져갖고 조금 덜하긴 하지만 그래도 이쪽 바람 구멍 들어오는 쪽으로 슉슉슉슉슉 하면 잘 되죠. 좋다. 불 피우기의 달인이 또 닭꼬치의 달인으로 또 변신을 해보겠어. 몸통을 찔러야 되는 말을 했고 삼지창이요. 잘 꽂아 보시게. 들어갔어. 딱대 또 이씨. 짜자잔. 예술이야. 집시 부부가 여행을 할 때면 늘 먹는다는 통닭구이. 장작불 위에서 통째로 익어가는 닭고기가 참 먹음직스러운데요. 사소한 식사 한 끼에서도 늘 즐거움을 찾는 집시 부부입니다. 자, 다 익었다. 자기야 이거 다 익었다 어이구, 이거다. 어이구. 다 익었지. 비주얼 끝내준다. 끝내주지. 항상 끝내주지요. 완전 예술이다. 잘 익은 통닭구이. 먹기 전부터 군침이 도는데요. 이야, 우와. 딱 풀고 잡아줄게. 딱 나오지. 그냥 녹아서 없어져 그냥. 이게 봐, 내가 맨날 얘기하지만 도대체 그냥 쑥 들어가네. 들어가갖고 그냥 쑥 들어져. 그냥 뭐 뼈가. 그냥 빛나는 거 봐봐. 닭다리 하나씩 들고 맛있어. 껍데기. 진짜 껍질 엄청 바삭바삭해 보인다. 함께 먹기에 더 맛있는 거겠죠. 와, 제대로다. 이거랑 그래? 이거랑 같이 안 먹을 수가 없잖아. 맛있다. 이 할라페뇨. 할라페뇨라고 멕시코 고추인데 바나나처럼 생겼죠. 그래서 바나나 할라페뇨라고 얘기하는데 굉장히 달콤하면서 새콤하고 되게 맛있어요. 그래서 고기 먹을 때 먹으면 하나도 안 느껴요. 맞아. 느끼지도 않고 매콤하고 되게 좋아. 그러니까